วัสดีค่ะพี่น้องทุกผู้ทุกคน มื้อนี้แม่นิดพามากินส้มตำปลาเผากันเด้อจ้ะเด้อ มาแซ่บๆนำกันเด้อจ้ะเด้อ สวัสดีค่ะ พี่น้องทุกผู้ทุกคน มื้อนี้แม่นิดมาอีกแล้วจ้า มาโดยเมนูปลาเผา ปลาเผาเกลือกับส้มตำ ตำบักหุ่ง ตำซั่วใส่ มีสะตอเด้อมื้อนี้ กับผักเกษตรน้ำ มื้อนี้ไปได้ผักเกษตรน้ำมากับสะตอมาเด้อจ้ะ มีแต่แนวเหม็นๆเลยเด้อ แม่นิดกินเลยเด้อ มากินนำกันจะกิน หิวข้าว หิวข้าว อะ บ่ถนัดปลาเผาเลยจ้ะ แซ่บ มาจ้ะ มา มากินนำกันเด้อ ไผอยากก็มาเด้อ สะตอจ้ะ สะตอ มื้อนี้มีแต่ของเหม็นๆ ทั้งปลาแดก ทั้งสะตอ ทั้งผักเกษตรน้ำ จ้ะ ผักเกษตรน้ำก็สิมาฮอดเฮา มันก็เหี่ยวแล้ว เริ่มสิเหี่ยวแล้ว กินก็บ่ค่อยคักปานใด บ่คือกินสดๆอยู่เมืองไทยเนาะจ้ะเนาะ แต่ก็เฮ็ดจั่งใดได้ เฮาอยู่ต่างแดน เฮาก็ต้องกินที่เฮามีเนาะ ผักเกษตรน้ำ แม่นิดกินหมดซุสัดส่วนเลยเด้อ เพราะว่าแม่นิดเสียดาย เฮาซื้อมาแพง กินฮอด กินมันเหมิดทุกหม่องล่ะ สะตอจ้ะ สะตอ สะตอเม็ดใหญ่ อร่อยจ้า อร่อย มากินนำกันเด้อพี่น้อง มีหมู่กินหลายๆ คนมันแซ่บเด้อ สะตอจ้ะ สะตอเม็ดใหญ่ๆ เป้งๆ ต่อ เริ่มเผ็ด สะตอ น้ำก็ลืมเอามาบัดทีนี้ อ้าย เผ็ดแล้วบัดนี้ คำสุดท้ายพี่น้อง อิ่มแล้วจ้ะ เหลือสะตอหน่อยหนึ่ง กินให้มันหมดเสียดาย อ่ะ เผ็ดแล้ว แซ่บเผ็ด อิ่มแล้วจ้ะพี่น้อง บ่อยากอยู่โดน เดี๋ยวพี่น้องรำคาญเด้อจ้ะ อย่ารำคาญเนี่ยแม่นิดเด้อ ที่เห็นแม่นิดบ่อยๆ ก็อย่ารำคาญกันเด้อ ฮักกันแพงกันเด้อจ้า มื้อนี้แม่นิดก็ขอไปก่อน ขอลาไปก่อนเด้อ ขอบคุณทุกคนที่เข้ามาติดตามกดซับสไครบ์ให้แม่นิดเด้อ แม่นิดขอฝากช่องสบายๆ สไตล์แม่นิดไว้ในอ้อมอกอ้อมใจพ่อแม่พี่น้องเนี่ยเด้อจ้า เบิ่งแล้วม่วนแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ ติ๊ง กดกระดิ่งติ๊งติ๊งให้แม่นิดนำหน่อยเด้อจ้าเด้อ ขอให้พี่น้องเบิ่งแล้วม่วนแล้วก็ขอให้มีความสุข มีความเจริญ อย่าเจ็บ อย่าจน อย่าไข้ อย่าป่วย ให้มีความสุขยิ่งๆ ขึ้นไปเด้อจ้าเด้อ สวัสดีจ้า